頭閣轉來咱國內，咱來關心台中有一个細帶的奶母，佇頂年底時涉嫌苦毒一个囡仔，這个歲外的囡仔經過24工搶救了後，尾仔也是不幸過往。檢方共這个奶母起訴了後，經過台中地方法院國民法官的審理，昨昏一審宣判，判這个細帶的奶母9年3個月有期徒刑。毋過囡仔的爸母認為判傷輕，講一定會上訴。我很悲傷啊，然後我也很憤怒。想著查某囝桃仔，李小姐是擋袂牢哭出來。2022年11月，彼當陣才拄滿1歲桃仔，予細帶的奶母苦毒緊急送病院，經過搶救24工，仝款是因為受傷傷重過身，死因是受力性腦傷。細帶的奶母予移送法辦。18中晝，台中地方法院國民法官一審宣判，細帶的奶母予判9年3個月有期徒刑。但是桃仔的爸爸媽媽認為講，實在是判傷輕，無法度接受。我們無法接受這樣子的刑度，所以我們一定會再上訴。雖然不知道上訴還能不能再加重這個刑度，但是我還是會努力的為我的孩子爭取公道。桃仔的爸爸媽媽本底是希望國民法官會當判無期徒刑，因為這細帶的奶母佇案發了後是共監視器的畫面攏刣掉，而且對偵審期間佮今攏無承認苦毒囡仔，完全無後悔的意思。𪜶認為國民法官佇短時間內是無法度完全了解規个案件，才會判遮輕。台中地方法院是表示講，國民法官已經參考斟酌相關的條件。本件國民法法庭量刑的主要理由是基於被告造成1歲孩童的死亡。犯罪行為惡性重大，且犯後仍然否認犯行，未見悔悟之心。另外參酌相關的科刑條件，作出以上的判決。台中地院講，9年3個月的刑期是包括成年人故意對囡仔傷害罪，和成年人故意對囡仔傷害致死罪，閣判細帶的奶母3個月和九年的徒刑。桃仔的爸爸媽媽強調一定會上訴，無希望這種奶母閣去危害閣較濟囡仔。記者綜合報道。